자, 자, 일회용 석쇠들이 말이 많은데, 뭐, 환경적으로 안 좋다고 하는데, 실질적으로 어떻게 안 좋은지 제가 한번 실험을 한번 해보겠습니다. 자, 이것은 식당에서 많이 쓰는 일회용 석쇠고요. 이건 야외에 나가서, 특히 뭐, 펜션 같은 데서 이런 석쇠를 일회용을 많이 쓰고 계시죠. 이런 일회용 석쇠는 도금으로 돼가지고, 아연 도금으로 된 거예요. 그 도금에 대해서 제가 한번 잠깐 설명을 한번 실험하기 전 설명을 한번 드리겠습니다. 이 자체가 철에다가 아연 도금을 한 건데, 일반적으로 도금에 대해서 잘 모르시는 분들을 위해서 도금은 무엇이냐? 도금은 어떤 물질의 표면에 금속을 얇게 입히는 것을 말합니다. 잘 이해하실지 모르는데, 우리가 쉽게 녹슬은 철에다가 페인트를 바르는 효과예요. 그러니까 한꺼풀을 보기가 흉하니까 녹이 슬지 말라고 도금을 하는 거예요. 그러니까 실질적으로 페인트를 칠하는 게 아니고, 도금이라는 것은 금속 입자를 철 표면에 부착하는 것입니다. 보통 일회용 석쇠는 아연 도금으로 이루어지는 것이죠. 자, 그러면은 한번 실험을 한 30초 정도 한번 실험을 한번 해보겠습니다. 과연 여기에서 어떤 불순물이 나오나 우리가 눈으로 확인할 수가 있는가? 과연 실험을 한번 해보도록 하겠습니다. 한 30초 정도요. 센 불, 약한 불. 여기에서 불순물이 나오는지 안 나오는지. 도금이라는 것은 금속으로 되어 있기 때문에 얇게 입혀놓은 거죠. 그래서 한번 저희가 직접 확인을 한번 해보도록 하겠습니다. 자, 나왔습니까? 자, 미세하게 나오는 것을 확인이 되시죠? 미세하게. 이게 중금속이죠. 쉽게 해서. 지금 현재 나오는 것이 센 불에서는 확인이 됐습니다. 그리고 지금 현재 이 양은 조금 나왔는데, 이게 3개 분량의 나온 시료입니다. 중금속 가루죠. 자, 확인됐습니까? 자, 그 다음에 약한 불을 한번 실험을 해보겠습니다. 약한 불은 나오나 안 나오나. 자, 약한 불은 우리가 눈으로 안 보이지만 거의 나오지 않은 걸로 압니다. 약한 불에서는 지금 현재 육안으로 확인은 되지 않고, 그래서 저희가 이제 이것이 생수물인데, 과연 여기에서 먹는 물을 기준으로 해서 저희가 여기서 뭐 환경 호물이 나오지 않나. 그래서 먹는 물 시험 연구소에서 46가지를 시료를 채취했는데, 그래도 아연 수치가, 여러분 보시면 알겠지만은 아연 수치가, 여기 아연이 있죠. 아연이 보통 우리가 먹는 물 기준 3ml 이하인데 11.874가 나왔다는 것은 뭐냐면 거의 3배, 4배가량은 3배를 초과해서 4배가량 나온 수치입니다. 우리가 먹는 물 기준은 3ml 이하입니다. 근데 11점이 넘게 거의 10이 가까이 나왔다는 얘기죠. 거의 4배 수치라는 얘기죠. 시험연구소에서, 이것은 국가공인 시험연구소에서 측정한 겁니다. 자, 그러면은 우리가 직접적으로 약한 불에서도 한번 실험을 한번 해보고, 야유형에서도 한번 고기를 한번 직접 구워 보겠습니다. 자, 한번 구워 보시죠. 우리 일반적으로 야외에서 펜션에서나 많이 고기를 이렇게 구워서 드시죠. 여러분들도 고기를 처음에는 우리가 이렇게 잘 해서 구워서 맛있게 드시는데, 과연 여기에서 어떤 반응이 나오는가 한번 보겠습니다. 자, 이것은 음식점에서 사용하는 건데, 자, 지금 현재 약한 불에서는 아까 중금속이 안 나오는데, 이 정도 이렇게 탔을 때 과연 이렇게 막 불이 붙는데, 여러분들 식당에서 한두 번 이렇게 불이 붙은 것을 경험하실 거예요. 이 정도면 되면은 저희는 물론 잘 하면은 불이 잘 안 날 수도 있겠지만은, 이게 조절을 못 하시는 분은 이렇게 벌써 지금 여기 타고 있을 때는 좀 중금속이 타고 있다는 얘기죠. 그러면 이 중금속이 벗겨졌을 때
우리가 고기에 붙지 않겠습니까? 아까 물에 떨어지는 것도 보셨겠지만은 그럴 거라고 판단됩니다. 그러면 그 중금속이 산화가 돼서, 자, 야유형도 한번 보겠습니다. 야유형에서 여러분도 아시다시피 불쇼라고 많이 지적들 하시죠. 지금 이 정도 온도면은 이미 도금이 지금 다 탔다고 저는 생각이 됩니다. 물론 이것도 잘 구우면은 좀 불이 좀 덜 날 수 있는데, 좀 조종을 못 하시는 분들은 열이 좀 조금만 세도 불이 그냥 확 나서, 결국은 불이 많이 났을 때는 불이 타 올라서 이 석쇠에 벌써 여기 불이 붙죠. 그러면 도금은 벌써 벗겨진다는 얘기. 한꺼풀이 벗겨지면 결론은 어떻게 됐습니다. 고기를 뒤집어서 먹으면 고기에 묻는다는 거죠. 자, 여기에서는 우리가 눈으로 안 보이니까 증거를 찾을 수가 없는데, 간단하게 증거를 찾을 수 있다는 것은 여러분도 잘 아시는, 이렇게 하면 지금 계속 불 붙고 그러죠. 여러분도 잘 아실 때, 이걸 쓰고 버렸을 때, 버렸다가 놔두면은 녹이 슬어 있는 것을 좀 본인들이 많이 여러 번 경험을 하셨을 걸로 저는 생각됩니다. 그래서 자, 녹이 슬은 것을 제가 한번 보여드리겠습니다. 이것을 버렸을 때 녹이 슬은 것을 한번 보여드리겠습니다. 자, 이런 것도 녹이 슬어 있고요. 이 야유형도 현재 보시면은 녹이 슬어 있습니다. 녹이 슬었다는 것은 무엇입니까? 자, 여기에 녹이 슬었다는 것은, 이쪽은 안 슬고 있다는 것은, 여기는 불이 닿았으니까 이미 도금이 벗겨져 산화가 됐다는 거예요. 그러면 결론적으로 우리가 먹었다는 얘기죠. 고기하고 붙어서. 중금속이 얼마나 치명적인데 여러분들은 아실 거라고 생각합니다. 자, 그래서 지금까지 국민 건강을 위한 소비자 고발이 아니더라도 스텐석쇠를 세척해서 사용을 하면은 뭐 건강에 문제가 없는데, 중국에서 전량 수입되는 중금속이 나오는 일회용 석쇠에다가 고기를 구워 드시면 건강에 해롭지 않겠나 생각합니다. 이상입니다.